배추에 흙 빼주러 왔습니다. 이렇게 자란 건 잘 자랐지만 아직 어린 것도 있고 옮겨 심은 것도 있고 거기에 흙이 너무 이게 큰 것도 여기 이렇게 많이 들어갔습니다. 그래서 흙을 또 빼주겠습니다. 벌써 4번째입니다. 비가 왔다가 그쳤다가 왔다가 그쳤다가 해서 계속 해주고 있습니다. 다 빼주었습니다. 무도 다시 세워주고요. 무가 우째라서 올해는 별로 좋지가 않습니다. 오늘도 또 옮겨 심었습니다. 이제 더 이상 옮겨 심은 것도 없습니다. 종이컵으로 씌워놓은 건 3일 동안 씌워놨더니 다 녹았네요. 비도 오고 그래서 그런 것 같아요. 그래서 그 부분도 지금 옮겨 심었습니다. 왜 이렇게 가요? 풀이 날까요? 풀 좀 붓고 그리고 가지 좀 따겠습니다. 어제 쪽파 중고를 다듬어 놨습니다. 쪽파를 심으러 왔습니다. 여기 이렇게 다듬고 침지했다가 다시 말려서 갖고 왔습니다. 다 심었습니다.